화이트 스피드를 내고 올라갑니다. 득점! 데리코 화이트! 먼저 앞서가는 팀은 서울 SK입니다. 자, 두 선수가 아주 오늘은 요 상박에 정말 뜨거운 경기를 두 선수도 지금 팀 못지않게 펼치고 있어요. 그리고 화이트가 결정적인 득점을 하면서 그렇죠. 앞서가는 순간 SK. 또 SK가 이 다음 공격의 성공 유무예요. 오늘 승패를 달릴 수 있는 것은 자, 이번 골 맥기니스 올라갑니다. 반칙만. 득점은 되지 않았고 반칙만. 그리고 자, 이게 유파울 유파울이 아니냐라는 얘긴데요. 유파울이냐 여부에 대한 비디오 판독. 싱글턴이 이제 어깨 쪽에 팔을 댔는데요. 그렇죠. 쏘고 골을 어차피 파울을 해서 자유투를 내주려 그랬기 때문에 왼쪽을 잡았단 말이에요. 네. 저거 비디오 보면 유파울로 무조건 갈 수 있는 확률이 높아졌어요. 여기서 유파울 여부는 매우 중요한데요. 굉장히 중요한 순간에 지금 이 파울이 나온 건데 골 밑에서 싱글턴이 좀 과하지 않았나 보는데 자, 심판의 판정은 어떨지. 판독 결과 싱글턴 선수 유파울입니다. 중요한 자유투입니다. 들어갔습니다. 오늘 17득점째. 이게 공격권까지 내주는 거기 때문에 이 파울 하나가 얼만큼 중요할 수 있냐 하는 건데요. 그렇습니다. 승패를 갈릴 수도 있어요. 자유투 하나가 들어가지 않습니다. 박지현, 허웅, 김주성, 그리고 윤호영, 맨델 맥기니스. 김주성 안쪽, 맥기니스. 두 사람 사이 걸렸습니다. 변기훈이 앞쪽으로 김선영에게 빠른 탈 패스. 자, 서두르지 않는 대신에 실책이 나오지 말아야 돼요. 앞서 반칙이 지적되지 않은 그렇죠. 부분에 대해서 김영만 선수는 김영삼 감독은 굉장히 불만이 커요. 외곽에 김민수! 석점! 김민수! 결정적인 쏘기의 석점짜리라고 봐야 되는 거죠. 19.4초가 남았습니다. 다시 한번 박지현의 인바운드 패스. 자, SK도 무리하게 수비할 필요 없어요. 정상적으로 하면서. 석점! 아직 경기 끝나지 않았습니다. 점수는 한 점 차. 남은 시간 13.3초. 그런데 반칙도 지금 2개가 아직 남아있거든요. 그렇죠. 허웅이 결정적일 때 석점 슛을 꽂아넣고 있습니다. 오늘 5개의 석점 슛. 17득점. 어머니 얼굴에 미소를 짓게 하는 석점포입니다. 어느 쪽 선수들 또 어느 쪽 가족이 웃으면서 오늘 경기의 마지막을 함께 할 수 있을지 13.3초가 남아 있습니다. 자, 어느 선수한테 파울을 할 수 있냐 하는 부분이에요. 김선영, 자, 변기훈에게 반칙을 합니다. 변기훈. 네, 슈팅이 좋은 변기훈 선수 볼 캐치 변기훈 쪽에 파울을 가죠. 그렇죠. 자, 일단은 지금 팀 파울이 이제 3개째가 됐어요. 시간은 12.9초. 자, 또 빠른 시간에 파울을 해야 되고. 그렇죠. 자, 화이트에게 지금 반칙을 했습니다. 결국 4번째 팀 파울. 2개 반칙을 빠르게 썼고요. 11.7초. 자, 일단은 공격적인 수비를 이제 뺏는 수비를 펼쳐야 되겠죠. 자, 그러면서 볼을 캐치하게 되면 파울을 해야 되는 거. 파울 끊을지 여부를 또 물어봤는데요. 자, 인바운드 패스 가로채기. 그러나 반칙. 벤스는 억울해합니다. 결국은 반칙으로 지적되면서 김현호의 4번째 파울. 김현호 선수의 반칙이 지적이 됐어요. 자, 화이트의 자유투가 매우 중요해졌는데. 그러니까 사실은 지금은 한번 이 스틸을 노려보고 그리고 파울을 해도 늦지 않는 건데 오늘 화이트가 4개의 자유투를 던졌는데 2개는 흘렸거든요. 그렇죠. 2구를 다 못 넣었어요. 자, 이것이 또 잘못하면 연장까지도 갈 수 있는 확률이 이제는 또 높아질 수도 있는 거죠. 11초가 남아있고요. 오늘 시즌 자유투 성공은 75.4%. 그러니까 정확하다고 볼 수 있어요, 화이트 선수가. 그렇죠. 자, 이 순간에 화이트 선수의 담력은 어느 정도냐 테스트해보는 거죠. 자, 아하. 경기의 새로운 변수가 될 수도 있을 듯합니다. 그렇죠.
조금 심상치 않은 또 기류가 흐르네요. 이게. 오늘 24득점, 자유투는 5개 중에 2개. 남은 시간은 11초. 타임아웃은 없는 원주동부. 이구는 성공. 2점 차 11초. 갑니다. 동부가 마지막 동점 기회를 보러 갑니다. 박지현 막힙니다. 허웅이 마지막 승리를 위해서 불발. 마지막 슛이 불발되면서 오늘 경기 승자는 홈팀 서울 SK입니다.